우와 우와. 야, 이거 뭐지? 우와. 우와. 자, 설레이는 첫 번째 캐스팅을 해보겠습니다. 자, 일단 파도를 넘겨서 하나, 둘. 최대한 멀리 캐스팅하고, 자, 텐션이 유지해주고, 자, 기다려볼게요. 이야. 이제 입질 많을 거예요. 저것도 입질이다. 우와. 아, 빠졌다 이거. 아닌데. 양쪽이 동시에 오네. 어이구, 이거 많이. 오, 잡았다. 어머인가 보다. 오케이. 와, 하늘이 완전 멋있네. 자, 왔다. 이야. 이야. 물 진짜 세다. 야, 뭐. 우와, 이거 대박 사이즈인데. 우와. 낚싯대 하나만 해야겠다. 오. 이야.
이야. 오. 가지마, 가지마, 가지마. 이야. 이야. 위험해. 오유. 힘들 때는 다리로 뒷걸음질. 팔이 힘들 때는 이제 다리로 하시면 돼요. 와. 한번 릴레이 해보시겠어요? 오랜만에? 네. 자, 이렇게 해서 감으면서 내리고 천천히 들어 올리시고 그 다음에 감으면서 내리고. 오케이. 자, 하세요. 왔어요? 네. 와, 크다 이거. 야, 이거 크다. 진짜 크지? 이거 엄청 큰 거야. 아이고, 잠시만요. 제대로 걸렸네, 여기. 우와, 힘쓰는 거 봐. 힘쓰는 거 봐. 여기 옆에 가지 마. 자, 이제 정리할까? 이제 사이즈 다 갔다가 끝나는 것 같아요. 4마리면 뭐 충분하니까. 어우, 이건 진짜 크다. 또 왔어요?